겨울마다 기침이 나면 저는 늘 감기라고 생각했습니다. 하지만 올겨울 작은 기침 하나가 저를 깜짝 놀라게 했습니다. 열도 없고 그냥 조금 몸이 무겁고 피곤한 정도였죠. 그런데 며칠 후 숨이 차고 가슴이 답답해졌습니다. 병원에 갔더니 의사 선생님이 말했습니다. 이건 단순한 감기가 아니라 조용히 진행되는 폐렴입니다. 겨울에는 몸이 추워지면서 기관지가 좁아지고 면역력이 떨어집니다. 문제는 폐렴이 초기에 증상이 거의 없거나 감기와 비슷하다는 점입니다. 심지어 시니어들은 열이 잘 안 나서 단순 기침으로 넘기다가는 진단이 늦어져 생명을 위협할 수 있습니다. 저처럼 평소 건강하다 생각해도 담배를 피우거나 당뇨 고혈압이 있으면 위험은 더 커집니다. 겨울철 기침 하나도 무시하면 안 됩니다. 기침이 23일 이상 계속되거나 숨이 차거나 가슴이 답답하면 바로 병원을 찾아 엑스레이 검사를 받아야 합니다. 작은 감기라고 방심하지 마세요. 겨울철 기침은 내 몸이 보내는 경고 신호입니다. 저는 이제 기침이 시작되면 바로 주의를 기울입니다. 여러분도 작은 신호를 그냥 넘기지 마세요. 좋아요와 구독은 당신의 건강을 지키는 작은 습관이 됩니다.